캠핑의 낭만, 불멍. 혹시 장작 때문에 골치 아프셨다면 오늘 제가 제대로 된 걸 알려드릴게요. 바로 조선 땔감인데요. 차원이 다른 성능을 자랑한답니다. 국내산 참나무 100%로 만들어졌는데 무려 30초 만에 불이 활활 붙는다는 사실. 100도 이상 고온 건조와 3중 방수 포장 덕분에 습기 걱정은 싹 잊으셔도 돼요. 곰팡이나 중금속 걱정 없이 안전하게 캠핑의 밤을 만끽할 수 있답니다. 20kg 넉넉한 양이라 화목난로나 화로대에 쓰기 딱 좋고요. 이제 조선 땔감으로 캠핑의 품격을 한껏 높여보세요. 실제로 사용해보신 분들의 이야기를 들어볼까요? 기존 장작은 불 붙이기 힘들거나 금방 타버렸는데 이건 정말 달랐어요. 설명대로 30초 만에 불이 확 붙고 재도 많이 안 날리니 주변 정리도 편하더라고요. 은은한 참나무 향 덕분에 캠핑 분위기가 한층 살아났어요. 정말 만족합니다. 또 다른 분은 불멍하려고 샀는데 기대 이상이었어요. 불이 잘 붙고 오래 타서 좋았습니다. 20kg이라 양도 넉넉해서 몇 번은 더 쓸 수 있겠어요. 포장도 꼼꼼해서 습기 걱정 없이 잘 쓸 수 있었어요. 다음 캠핑 때도 꼭 재구매할 거예요. 라며 극찬을 아끼지 않으셨답니다.